อร์เบอร่าเนี่ย เห็นไหม นี่ น้องจ๋า เป็นพุ่มเป็นดอกอยู่ไหม นี่ เปราะนะคะ อันนี้ต้องตัดอย่างเดียว ดอกงามๆ พี่น้อง สามตะกร้าใหญ่ๆ พุ้นนะ เห็นบ่พี่น้อง งามหลาย งามกะด้อ ขายาวๆ สวัสดีจ้า เก็บเห็ดกับแม่แป้งอีกเนาะมา เห็ดมีแต่งามๆ เดี๋ยวนะ ไป เห็ดนำขอนไม้พี่น้องจ้า เอายากยาก สุดแท้ โอ้ ลมแฮงแฮงมื้อนี้ งามหลาย สุดแท้ ขาน้อยๆ แต่ว่ามันอวบหลาย แม่แป้งเอาเด้อ งามหลายพี่น้อง นี่ ทีเดียวเลยเฮา นะ น้องจ๋า เป็นพุ่มเป็นดอกอยู่ไหม นี่ นี่เน่า เอา เอา สวยนะ เปาะนะคะ อันนี้ต้องตัดอย่างเดียว ดึงบ่ได้ คือมันน้อยๆ แต่ขามันน่ะมาอวบเบ้อเร่อเบ้อร่าเนี่ย เห็นไหม น้อยก็ไว้ซะ มันดอกนี่แม่พี่น้อง ใหญ่หลาย นี่น้ำหลืบโพด ดึงก็บ่ได้ อันนี้มันอยู่ในขอนไม้ ตัดก็ยากวันนี้ ค่อยๆ เอาเนาะ นะ ดอกงามๆ พี่น้อง โพดโพบักม่วงบักแตง หลาย ซ่อมไปพร้อม นั่นน่ะ ขาเน่า มันดอกนี่แม่พี่น้อง ใหญ่หลาย นี่น้ำหลืบโพด มาฮอดบ้านแล้วลุงป้าน้าอาค่ะ ทุกคนเบิ่งดู ได้สองตะกร้า สามตะกร้าใหญ่ๆ พุ้นนะ แต่ตะกร้าที่สามนี่ว่าทันเต็มดี แต่ว่าก็ ผลงานมื้อนี้ค่ะ เดี๋ยวแม่แป้งไปแล้วจ้า เมื่อยหลาย ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้กันเนี่ยเด้อ เด้อจ้า ขอบคุณสมาชิกเก่า สมาชิกใหม่ทุกท่านเด้อค่ะ ที่เข้ามาติดตามและให้กำลังใจแม่แป้งตลอด เดี๋ยวแม่แป้งสิไปตอบ พยายามตอบทุกคอมเมนต์ให้ได้เร็ว เดี๋ยวแม่แป้งไปแล้วจ้า เดี๋ยวแม่แป้งไปตอบคอมเมนต์ทุกๆ คนนะคะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ